안녕하세요. 지은신당입니다. 노년의 사랑에 대해서 어떻게 생각하세요? 노년의 사랑 난 예뻐. 뭐 진짜 어디 가면 나이 들었는데 손잡고 가는 그 노년의 사랑 예쁘더라고. 진짜. 부럽지. 그런 사람들이 많진 않잖아요, 사실. 없죠. 남자의 사랑이야. 근데 그건 거의 100% 남자의 사랑이야. 남자의 노년의 사랑이 아름다운 건 남자의 사랑이지 여자의 사랑이 아니야. 그래서 제가 남자 한 번 가져왔는데 이분은 어떨지. 혼자? 네. 남자 하나? 네, 이 사람의 뭔가 노년은 어떤 이성운이 따를지. 자, 불러드릴게요. 없어. 사랑. 그래도 뭔가 흔들고 좀. 알았어. 알았어. 다시 물어봐요. 알았어. 알았어. 한 번 죽을 고비를 넘겼나? 이 사람이요? 음. 그 죽을 고비는 잘 모르겠어요. 그런 걸 넘겼다고 뭔가 받으셨나요? 그런 거. 명이 이 사람의 명이 쫙 뻗어 있지가 않고 구겨져 있어. 아, 그래요? 그럼 잔병치레가 많든 어... 건강이 그래 좋지가 않고 이성적인 면은 이성운이 나는 이 사람 이성운이 지금은 별론데. 별로예요? 그 앞전에도 그렇게 별로고 앞전에도 별로. 앞전에도 별로고 맞아요, 별로였어요. 별론데. 이성운은 이성하고는 별로 관계가 없는 사람인 것 같은데. 그래요? 그냥 퍼주다가 가는 인생 같기도 하고. 진짜요? 그러니까 남을 위해서 도와주고 퍼주다가 어... 결국 자기 건 많이 못 쓰고 가는 인생 같기도 하고. 이 사람이요? 왜 이 사람이 선택을 하는 거예요? 아니면 그냥 이 사람 사주팔자가 사주팔자도 그런데 성격도 뭔가 그러니까 원하는 거에 대해서 그렇게 잘 못하는 것 같아요. 그러니까 주문 먹는데 굳이 나를 안 챙겨주면 넘어가는 것 같아. 쭈뼛쭈뼛하는 게 있는 것 같아. 자, 하나만 물어볼게요. 이분이 뭐 그렇게까지 오래 안 됐는데 엄청 어린 여자랑 결혼을 했어요. 아 진짜? 엄청 어린 여자랑 엄청 결혼을 했어? 엄청 어린 여자랑. 요번에? 요번은 아니고 그래도 좀 되긴 했는데 뭐 5년 안 짤 거예요. 엄청 어린 여자랑 했는데 이 남자의 돈을 바라보고 했을까요? 뭔가. 이 남자가 돈 자랑 했을걸? 자기가 내세울 게 돈밖에 없으면 돈 자랑 했겠지. 저 신데렐라 만든 거지 뭐. 근데 너무 어려가지고. 아니 뭐 이 남자는 어린 게 아니라 자기랑 뭔 코드가 잘 맞았겠지. 근데 여자랑 그렇게 관계 있는 사람은 아니야. 그리고 죽어서 여자한테 이렇게 떠받들어서 죽는 사주도 아니고. 그래요? 응. 그냥 원래 그런 사람이에요, 이 사람은. 이 사람 성격이랑 뭐 이런 거 어떤 사람이에요? 성격은 그냥 두루두루하거나 자기 일에 열중하는 사람이거나 뭐 그냥 자기가 꽂히는 거에 그러니까 뭔가를 퍼주는 사람이라고 보기 때문에 잘 쓰는 사람이다, 잘 퍼주는 사람이다라고 얘기가 나오지만 자기 가정사에서는 그렇게 잘 못했을 수 있어요. 자기 이제 식구들 사이에서는. 근데 이제 외부적으로는 좋은 사람이에요. 외부적으로는. 나 그리고 그렇게 인상이 뭐 의도적으로 나쁘다라고 볼 수가 없고 그냥 하다 보니까 실수하고 하다 보니까 뭐 끝나고 하는데 원 자체가 이성이 내 옆에 앉기에는 사랑으로 앉지 않아요. 그냥 밥 먹어주는 친구랑 사는 거야. 그렇구나. 그 정도야. 그거만 어리고 이쁜 그것만 감싸고 사는 뭘 바래? 뭘 사랑을 바래? 그렇잖아. 근데 이 사람이 아까 선생님 말씀대로 뭔가 좀 그런 죽을 고비를 넘겼던 사람은 맞나 봐요. 그래? 네. 근데 뭔가 그러면은 뭔가 본인의 그 명이라는 게 그 사주에 나와 있는 거예요. 그죠, 나와 있어요. 길지 않아요, 명이. 급사를 맞을 수 있어. 갑자기 쓰러져서 죽을 수 있거든. 이 사람이요? 누가 막아줄 수는 있나 봐요. 현대 의학이 막아주겠지. 병원 엄청 갈걸? 그래요? 자기 주치의도 있고 엄청 많을 거야. 거기다 돈 다 갖다 쓰겠지. 이 사람이 뭐 폐결핵이나 이런 게 아닌데 어머니가 뭐 지극정성을 해서 뭐 나왔다 뭐 이런 얘기가 있더라고요. 아니, 그 어떤 의학이 살린 거잖아.
그러니까 이 남자는 병원을 자주 가겠지. 왜냐면 명은 짧거든. 명은 길지 않아. 선생님 이분이 제가 이 옛날로 치면 홍역이나 마마에 걸려 죽는 거야. 전염병에 걸려서. 선생님 제가 아까 엄청 어린 여자랑 지금 아무튼 결혼해서 산다 그랬잖아요. 근데 이분이 결혼만 이게 4번째. 멋지네. 근데 선생님 말씀대로 그 3번째 여자가 약간 사업적으로 만났다가 뭔가 사업적으로 뭐 하다가 뭐가 안 돼가지고 뭐 쪼개졌다는 얘기가 있는데 김용건인가? 아니요. 근데 뭔가 모르는 저도 처음 알았어요. 이 사람이 4번이나 있어. 그 정도로. 근데 뭔가 그러면 그 동안의 결혼은 그런 뭔가 뭐 사랑하는 마음 때문에 한 거는 아닌가 보네요. 이 남자는 내가 볼 땐 사랑이 없는 것 같아. 그냥 그 뭐 20대에 엉덩이 큰 여자가 좋았으면 엉덩이가 커서 좋고, 가슴이 컸으면 가슴이 좋고, 뭐 코가 높으면 그게 좋고, 밥 잘 주면 그게 좋고 그랬던 것 같아. 그냥 내가 볼 땐 진실한 사랑이라고 볼 수가 없는데 이 원사주 자체가 여자랑 결합이 잘 안 돼요. 들어오면 빼버리고 들어오면 빼. 지금 여자도 간당간당해. 그냥 같이 밥 먹는 여자로만 감사하게 생각하고 살면 돼. 아 진짜 그 이상도 그 이하도 아니다. 바라면 안 돼. 여자 해달라는 거 다 해주고 살면 돼 그냥. 아 그래요? 알겠습니다. 누군지 알려드리고 알려드려야 좀 더 재밌을 것 같아요. 이분 박영규 아저씨. 박영규. 예? 네. 진짜? 이분이 4번이나 했대요 결혼을. 너무 사람들 처음 아니 그 사람들 아무도 몰라요. 장인어른 그거 있잖아. 맞아요. 근데 그 4번째 부인이 25살 연하예요. 25살 연하야? 그래도 50대 아닌가? 맞아요. 그래도 50대 이 아저씨가 70대여가지고. 근데 저는 아니 아무리 그래도 제가 한 뭐 12살까지는 뭐 이해를 했거든요. 그래 18살도 이해를 했어요. 사실 임창정 서현 씨도 이해를 했어요. 근데 이거 너무 심하잖아요. 25살은. 왜 그러면 그냥 노후에 그냥 살 사람 없어서 결혼한 거예요? 아니 뭐 여자가 뭐 상부상조했겠지 뭐. 근데 뭐 그냥 내가 봤을 때는 그냥 어쩌다 엮인 것 같아. 어쩌다? 근데 조금 설명을 드려볼까요? 이분이 뭔가 그 여자분이 그런 뭔가 뭐죠? 그 집을 뭐 투자하는 데인가? 뭐 거기서 일을 했대요. 부동산. 일을 했는데 이 여자의 마음을 얻으려고 박영규 씨가 무리해서 그거를 뭐 집을 샀대요 또. 이거 돈 자랑하는 거잖아요 한마디로. 근데 그 여자는 뭐에 반해서 넘어왔을까요 이 아저씨? 돈 자랑한 거? 여자가 외로웠을 것 같아. 이 내가 봤을 때 이제 나이가 25을 빼보면 거의 47이거든요. 네네네. 근데 이 여자를 가보면 이 여자도 그 가정사가 편치가 않아. 한 번 이혼했어요. 가정사가 편치가 않고 자기가 벌어서 자기가 쓴 여자거든. 그러니까 박영규 씨가 뭐 그 삶도 이해해주고 돈도 주고 뭐 명품도 사다 주고 여행도 가주고 뭐 재롱 떨면 귀여워해주고 하니까 그게 좋았던 것 같은데 서로는 사랑이라고 볼지 모르지만 사랑이 아니에요. 이건 그냥 관계야. 그러면은 그냥 박영규라는 사람이 노후가 쓸쓸할까봐 갖다 붙여놓은 여성밖에 안 돼. 그건 박영규 씨 엄마가 갖다 붙이는 것밖에 안 되지. 우리 아들 귀하게 여기니까. 왜냐면 이사주 분명히 박영규 씨 집에서 부모가 어려서부터 박영규 씨는 명이 짧다, 죽을 거다, 빌어줘라, 뭐 구태줘라 이런 얘기를 많이 했을 거고 그런 그 무속적 우리가 이런 무속적에 드나드는 집안일 수밖에 없고 들었을 거고 그러다 보니까 박영규 씨도 뭐 산수를 잘 찾아가거나 제사를 잘 지내거나 뭐 그런 게 있었겠지. 사혼에 대해서 어떻게 생각해요? 사혼에 대해서 어떻게 생각해요? 결혼 4번 네 번 하는 거에 대해서 능력자라고 생각하죠. 그래요? 유통도 있잖아. 그분은 근데 좀 다른 케이스잖아요. 근데 사혼이면 사실상 모르겠어요. 그냥 하는 것 같아 결혼을. 그냥 여자가 원하면 같이 사는 것 같아. 근데 남자가 그 동거의 생각보다는 그냥 호적을 신용고를 해버리는 것 같아. 귀찮지 않나 그러면? 그러니까. 근데 90이 돼도 90까지 산다고 해도 여자가 붙어요. 근데 여자가 들어와 살지만 그건 사랑이 아니야. 그냥 너를 근데 나는 요런 삼촌이 있다면 엄청 친하게 지낼 것 같아. 재밌을 것 같아. 잘 사주거든. 용돈도 잘 주고. 그리고 예뻐해 주거든 많이.
뭐 이런 삼촌이라면 내 이모고 싸잡아서 다 시집 보낼 것 같기는 해. 살아서 나쁘진 않거든. 근데 이 남자 원사주 자체가 여자랑 결이 안 돼. 합심이 안 돼. 이 아저씨는 뭐 이 여자가 마지막 여자일까요? 아닌 것 같아요. 또예요. 아닐 것 같은데 혼인신고는 좀 생각해 보겠지만 지금 여자랑도 뭔가 좀 안 맞아요. 좀 뭔가 부부로 보기에는 그냥 같이 사는 사람 그런 느낌이야. 그리고 이건 좀 비하인드인데 여자분은 속궁합이 좀 중요하실 것 같아요. 아 그래요. 근데 사실 힘들잖아 나이가. 70이어서 70 힘들죠. 힘드니까. 이분 그러면 일적인 면은 앞으로 좀 해요, 일은 해요. 근데 늘 뇌졸중, 늘 병, 특히 전염병 조심하셔야 돼요. 명이 이어왔잖아. 네네네. 근데 지금은 누가 이 들어온 마누라가 빌어주면은 가요. 가지만 안 빌면 자꾸 명이 줄어요. 자꾸 찾아. 그래서 뇌졸중, 급살, 특히 전염병, 뭐 우리 사스, 뭐 코로나 이런 걸로 훅 갈 수 있지. 자식은 어때요? 자식하고는 그냥 멀리 있어요. 자식하고는 멀어. 그냥 아버지야. 아버지. 그냥 이거야. 자식이 딱 하나 있는데 응. 20년 전에 죽었어요. 아, 좋았어요. 있으면 그냥 돈 달라고 하고 하는 거야. 죽었어요. 그러면은 이 집안의 남자가 명이 다 짧은 거야. 자식하고는 멀리거든. 없어. 지금 이제 현 만나는 아내가 원하면 낳아주겠다고 얘기. 지금? 네. 여자도 정신이 참 힘드네. 그런 게 보이세요? 아니 성관계가 안 된다. 속궁합이 안 된다니까. 딸이 하나 있더라고요. 이 와이프 전 남편한테 있는 딸이겠죠. 그 딸을 내 딸처럼 여기며 살겠다라고 이제 박영기 씨는 얘기하는데 싸울 것 같은데. 돈 때문에. 뭐 죽어서도 법정 소송이 일어날 수 있고. 왜냐면 박영기 씨도 친인척이 있을 거 아니야. 그럼 문제가 생길 수 있지 뭐. 박영 씨는 앞으로 좀 어떻게 좀 했으면 좋겠어요, 선생님 보시고. 그냥 친구처럼 지내면 돼요. 내가 그 부부의 연이 안 되고 자기 사주에 여자가 남자가 없으면 혼인신고하지 말라 그래요. 혼인신고하지 말고 살면 괜찮거든. 그 조상이 노터치가 되거든. 자를 터치 안 해. 웬만해서는 그렇게 안 하거든. 근데 박영규 씨가 자식하고도 멀고 여자하고도 멀기 때문에 좀 힘들어요. 근데 지금 들어온 여자하고도 뭐 잘 사시길 바라지만 그렇게 잘 맞는 궁합은 아니고 깐땅깐땅해요. 또 그 딸내미가 사고 많이 치고 들어오면 이 부부도 평치 않아요. 알겠습니다. 네, 감사합니다. 네.